ปาดไปอยู่ลูกศรีนี่กันยาสมสวากุมเนปราดาได้บอกพิกลับมาโซสันสุกกุนขมาโซสาวเวอร์รุ่ยรอนเลยไซเวียนพงได้ลูกศรีนี่กันยาก็สมสวากุม เนปราดาบายมอกปีติกรองบางกอโปรเตไทยซามองคูมนคาราบาลปักกัญญาสสารปานบางแห่งปีบัพลาดอตักติมวยหายทุสนาการคูรกูอัลตราจิตบัติปีได้จิตกูระดับตะลิงคาราบาล ในเช้าประมาณหนึ่งเรียวพิการบ่าวคนขมายสกสวรรค์คนไทยสักมงคลบ้ามันทอยจะเมื่อไปได้ตามมันทอยโดนเตี้ยไว้ในก้อนปานซ่อนยาเต้สกสวรรค์ดังแต่มันทอยเฮ้ยบ้าแต่สักมงคลดังทอยมันทอยทอยแต่เต็กบ้าพวกก็ทอยเลื่อนแต่ไม่ได้ก็ทาทอยแต่เต็กพวกก็อย่างนั้นจะเมื่อสัน เวลาตัดทีมวยได้เนื้อแต่สิบตรงเลยนะตัวมากรุดในวันดองแมนปัดได้ใจเต้หัดใบใบตัวมาดูอัดดูเต้จังปราบใจเต้ฟัดดูเลยอัดดูเต้สมบูรณ์อัดเนี้ยอัดชาวมาคือเราไม่ต้องไปเช่าก็อัดชาวทีมวยได้มาเนื้อสิ้นโรคจำเป็นการโจมเอาใบตามใบใจเต้สมบูรณ์จะหาทำใบใจเต้อย่างนั้นมาเช่ามาพรสมาได้แต่สมบูรณ์อัดพรอัดชาวทีมวยดีแต่ใบแต่พิเศษ คนเนปราลหาระแต่งกายวิการตะมุกเลียงต่อได้คนได้สกปรกก็อัดพลัดดูโรงในการในเทศสำคัญควบคุมของเรื่องสมรภิพการแต่เรื่องการแต่ครั้งหายอาวุธการแต่ทุนตรวจช่วยเงินบอกสักมงคลตรวจสอบบอกสกปรกอากรมันทำตัวนานไรโยกโรตเต้สักมงคลทอยเต้แต่ทอยตัวนานเต้ในจอบสายสังเวียนเลือกจึงจำแท้ สมบูรณ์ตัวแรกคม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 ตัวแรกค
Xong lòng mùi mùi, chạy chìm xa về tết. Về xa xa rồi bỏ sọc xa vấn. Xa xa rồi bỏ sọc xa vấn. Xa xa rồi bỏ sọc xa vấn. Sạm một khôn của lương chương ca phía ha. Và xin tuột khăn của con ca phía mắt nè. Và chạy tên thẻ chính. Thế nó bỏ sạm một khôn. Lên bà lòng mến. Lên bà lòng mến, chạy chương mặt tết. Nó bỏ sạm một khôn. Thẻ chính như nó bỏ sọc xa vấn. Tốt ăn tốt đi, tốt rồi bỏ sọc rồi vấn. Tốt thuê lực chương phong tốt, tại ăn tốt đi là nằm bằng chạy cái tình từ huynh từ mau và chặt và chạy riêng luôn. Và dạng một con có một đoàn bật thâm, sọc rồi vấn có một đoàn bật thôi. À vậy vậy nơi là cái nạ môi là ca phía được như thế nào. Chọc tục đi môi xong ra một phía xong một con đoàn bật châu thâm thâm cực khá là ba ưu bà. Và xù lo chá, ăn con đoàn. Và ນະມະນະມະຄູກາຈຸດທີອະຄຸນອະປະລິງລາລະແມະອະຄຸນອະຕະລະດາວິຊິຕັນອະຄຸນອະປະລິງຄອງຍາມະຄຸນອະຄຸນອະຕະປິຕິດັງນີ້ອະຄຸນອະມິດສິດຍູຊອມມະນະຄຸນອະຕະປິຕິຄວັນຕະຈິດຕິປິສໍາລັບປະລິງຄາລະບາຍຄຸນຄະໄມສົກສະວັນແລະກູສອງສຶກມະຄຸນໄທຄືສັກມະຄຸນຕາດອງຄູນຫມຸນໄຕດຳກະລອງມະຄຸນຊໍຖ້ວຍຍັງບໍ สวัสดีครับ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 
Tuột thuê như nó bỏ Savin Sạm gốn đồ đáy
rung chân hot thoi đấy hot top và snap đào chuyền nó bỏ sập vân đào chuyền đào đào đi top snap top snap nó សាមគ្គុនក៏ក៏មិនដល់មានអីបន្ថយដែរធាក់ចេញព្រោះគាត់ធ្វើសារនេះក៏អត់ vẫn gặp chị diêm đào châu rồi còn lại vừa cát vừa hạt vừa một cát vẫn vừa là thua cát từ rồi lại vừa ở sạm một con thẹn chèn cà pí tọt thuê người nó bỏ sọc là vẫn tọt gặp cha nó bỏ sọc số vẫn còn chưa thuê tại ọt đầu ọt trời thế từ tích phân nó bỏ sạm một con tọt chỉ cáo nè bỏ là mười tiền chúng cùng nó bỏ sạm một con bầu trên mà vĩnh bầu trên ba nó bán rất chênh thẻ chênh như nó bỏ sạm một con vĩnh chưa cáo nó bỏ sạm một con sạm một con lăng đong luôn thẻ sạm sạm một con đã thuê nó bỏ sọc số vẫn ao nhà nhâm đã xong rồi vẫn là một bậc khe đã nhà nhâm đèn đã làm quạt mà đây cái này tuột cắt nó bảo dạ bằng khốn sờ bê cho mua đa chơi nó bảo khốn nè chạy tiếp luôn mỗi chọc tập tì pi ao bây nó bảo xong rồi vẫn bình lõn nè và đã thua rồi dạ bằng khốn xong rớt nó tập tì pi tại mới tập tì bay chúng ta gặp quân vẫn đỏ dạ bằng khốn thôi thôi vẫn tam đánh tay tổ một phi sẽ đạp thuê người Nam sạm khôn chắp chạy nhà cung nó bỏ sạm khôn cày nó bỏ sạm vân chung cung sạm bằng khôn chung cung nó bỏ sạm vân một bụng cái chạy nhà cung lâu mà nhà ra chỉ rất nhẹ trụ thần đạn ở tại miền thẻ trình lô chỗ đồi mố chắp chắp không luôn được nhà cung chạy chạy bán tôi còn vào sạm khôn sạm vân trong quảng cái đại lộ nhà ra nhẹ tốt năm nó bỏ dạ bằng khôn cái rung nó bỏ sọc sà vân trong cung nó bỏ dạ bằng khôn tiền có đua bàn đốt đua bàn tập rạch nó bỏ dạ bằng khôn đua ở sọc sà vân đua bị cào là chia rất nhẹ hỏi sợi bụng đó tốt năm đã thuê xong nó bỏ sà vân lươn lươn tốt thuê vừa rất tài lươn nó bỏ tốt thuê vừa trường cào tiền nó bỏ sà vân thẹn trên nó bỏ sạm bằng khôn thẹn thuê trên nó bỏ sạm bằng khôn tọt sạm bằng khôn đã thuê nó bỏ sạm vân chặt cong luôn cày nó bỏ sạm khôn cày nó bỏ sạm vân tọa mục rung chính rập khó tọa mục nó bỏ sạm vân lộ nhạc đá chỉ rất nhẹ tọt sạm kịch phất nó bỏ sốc sạm vân trường cao nó bỏ sạm bằng khôn rong tẹt không đôi hố ra là đi một lát tí toàn nam chưa cào một tẹt chưa cào chặt cùng nam chưa cùng chơi sập vấn tịnh đại nó bao sập vấn tịnh đại nó bao sập vấn tịnh đại nó bao sập vấn vừa ăn cá sập một cái giếng chặt cào tám thẹn sinh nó bao sập bằng khốn tuột chưa cào bao sập bằng khốn giếng đá tam tịch tịch tam tịch tịch nó bỏ vẫn tuột năm nó bỏ tuột hai tiết đồ của nhà cả đá ra là không tàu viên rồi một là tịch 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 lòng tây bông lòng tuột năm một không nó bỏ sạm một hôn vẫn đào châu phòng ra mỗi mỗi tuột thuế tại thẹn trên nó bỏ sạm một hôn vẫn dùng ta như vậy lên môi môi đồ môi đào cho bạn ba sạm hồn luôn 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 đào đong luôn nó bỏ sạm hồn chỗ đào chơi như vậy sạm hồn chụp cung tơ nó bỏ sạm hồn quên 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 tập đi lơ nó bỏ sạm hồn nè tập nó có chữ đây nè còn không khúc đào chơi nhà to nó bỏ sạm hồn xong chỗ chỉ đông ăn trên nhà nát tuột cầu thuê như vậy vẫn chậm
ទឹកទី3ក៏យើងគឺខារបើអ្នកតស៊ូរស់ចាអរគុណដល់ដៃគូសហការប្រធមកម្មវិធីគឺមានតាមតងជីតាំងអរគុណដល់តប៉ែអរគុណដល់ឆ្នាំមិត្តមិនដល់ជីតាំងជីអរគុណដល់ត្រៃខុសឆ្នាំមកគុណអរគុណដល់ទឹកអរគុណដល់មិស្ទីជីសតតាមគុណបន្តគូដល់ប្រាក់លៀនប្រការបើគុណខ្មែរសុខសប្បាយគុណថៃចាក់គុណដៃគូសងសឹក ใบกระปรองก็เติมก็จะช่วยชั้นตักบุญในมิตรเอาไว้พิเศษเตี้ยก็มาตอนนั้นตามสำลังเหี้ยเท้าเหี้ยเท้าตะวันอ่อนเท้าเตี้ยจุกร้อมตาช่วยบานหัวใจช่วยนกบสวรรค์ตัวสนามนกบสังคุณตาช่วยนกบสวรรค์ตาตะวันเนี่ยซาจะโมรุ่งม้อมตาโจตัวจุกร้อมนกบสังคุณ เนี่ยเตะเตะโดยเชื่อมรองเตะลองลาตีเตะเตะตอดสนามเตะสนามตอดเทรย์เนี่ยบอกสามคนสมบัติดาวโจเกียงโจจรุงเกียงโจจรุงตามตอดกล่าวมันบอกสมบัติหล่อนะโดนชาวโลกชาวตอดเทรย์ตาสนามกุ้งสนามเนี่ยบอกสามคนลอยกระไรเงยปราบเอาสนาม มอมวยมวยตาเตอร์มอมวยตาโมยช่วยจับจวบเพื่อการเนี่ยมันได้ตัวสนามมันบอกสามคนตัวนั้นดาวโจตัวจึงกล่าวมันบอกเฉาะสนามปุกไก่ช่วยเอาตัวจับแก่จวบมันบอกสามคนลองเลือกดูแต่เลือกอันตื่นตามได้ใจจะบอกสกสวน โลดเต็งเต็งว่าสามคนเก็บกุมไปกับเมาบอกว่าต่อเต็งต่อเต็งเต็งก็เตะหอดตื้อสมบัติในสายโม่จงกุ้งเวยจอมเรียงล้วนจงกุ้งว่าสมบัติจงกุ้งสามคนจงกุ้งสมบัติยิงหมอกต่อเจนอัดเจนสามคนโอ้จวบมาเตรียมต่อเจนว่าสมบัติอะไรเงี้ยหลายชุดต่อ ตัวทุกกองมาเต็งกุ้งมาบอกสวนจุกกุ้งตัวมาบอกสั่งคนเขาจะวัดรวยกันตัวอย่างไรมาลงอย่างไรปราบท่าคมตองเวียนเวกูประกวดมาหลายโพสต์ตามเต็งตามเต็งจุกจุกหลายโจ๊กเที่ยสำนักเป็นพวกนวลสั่งคน มันเตียงโจ้ตาช่วยมวยสนามจับเอาจวบรวยเกินในนาเช่นอย่าพูดมาพูดอ่อนมาดึกนี้ลงอย่างนั้นเลยเนี่ยเราโกนเราตุ๊บโกนเราไว้ดึกนี้แต่ไว้เหมือนกันตุ๊บตุ๊บจวบดึกนี้ตรวจช่วยนะว่าเพื่อนคนโดนตาเนี่ยว่าชอบสนามอัตรึจอบตะตีอุ่นตุ๊บสกาวบุธรรมกับพี่ตะกี้แต่ไปต่อไปชิดันเอาคนเอาเปล่งลาตะเป๊ะเอาคนเอาทำกระทงเราไปปิดกระทงเอาคนเรา ไปขอสัญญาณก่อนเอาคนเราตกลงจะกำลังกระเป๋าเอาคนเราไม่ชิ้นที่สอบเอาตัวชนะครับคนต่อตึกกลับไปตะไบรอดกูซองสักหาได้ดีกูเดินตามพระเรียนมาขาดมาในเชี่ยมาหรือเรียนมาแทนในรุ่นตัวอย่างไรเงี้ยได้จึงต่อจุ่มจึงเอาโจ้รบสมบัติปล่องต้อนอัตรอดวิ่ง สามคนก็ทอดติดตัดติดกล้ามมาเติร์ดเทะตุกมาเติร์ดเตรียมเทะตุกจึงกล้ามเกะจึงกล้ามกุ้งสมบัติจึงกุ้งสมบัติลงยังกระดาษเงี้ยกระดาษสามคนเตรียมรับตัวจวบกล้ามจึงนายโจรสมบัติกอดเทวีรุ่นดูอัดดูจับคอจวบสมบัติเพื่ออาการสามคนก็เพื่ออาการดึกเหนี่ยจึงนายโจร ตัวสนามดาวดองรูนวัสดุนตามช่วยไก่ด้วยดิบกล้องมุกไก่รูนวัสดุนไก่วัสดุนกล้องวัสดุนกล้องวัสดุนตรงนี้กระดาษกีรติเงี้ยจิมันโตมาตกปลาไม่เคยน่าแล้วแต่มันตอบเพียบช่วยชัดตามวัสดุนตามวัสดุน สามคนทำมันทอยดิแต่ต้องมีความไม่ตกเลยจอมมือเมื่อทอยเปล่าอับโจ้แล้วผมว่าโจ้ปีกตรวจเพื่อหยอดดอกระบอกเงินตรวจเคราะห์ระบอกสามคนดาวสนามระบอกเงินตรวจเราสามคนจงกงลงอย่างกระดาษเนี่ยดาวจิตโต
ຈົ່ວລະບໍສົກສະເວັນຕອດຈັງລາມອັນຕຶ້ດາຖ້ວຍກໍອັນຕຶ້ດາຍຕອດສາມຕາຖ້ວຍລໍຖ້ວຍລໍລະບໍເວັນຈຸກຄົງລະບໍສັບຄົນຈຽງຄູອັນດວງແຕ່ພຽມແຕ່ຄູທີ່ຍັງຫັ້ນກໍລະຈົກສະເວັນລະສາຈະພໍບ້ານລູດທໍກ້ອມໄດ້ລະບໍສັບມົງຄົນລະສາຈະພໍ ลูดมวยมวยหอยเต็กๆตอดคราวมาเติ้ลตอดเพลงตรึ้งของสวนตอดเพลงทางเตียนของสวนจีบดูของสามคนสวนดาวโจจะมาต่อลูดเต็กๆเนี่ยมวยมวยดาวสลับหายเพลงตอดบาดเพลงเตียนของสวนตอดสามมาช็อตเพลงของสามคน ตัดโอ้จุดตัดดอกรวนนะบอสเวนเตะจุดตรอนบอสสามคนแต่กองมันไวไอได้รอกระทำการตัดกรามรูปปีปากของการตัดได้เอาได้แต่ปีมันแดนลังกับลังกับลังกับลังเตะตรงเด็กตัดกรอนบอสสามคนรอบมาเลยอะมาตลอดมาเลยไปนี่ไม่ได้ใช่ไหมบุกก็ไม่ได้ใช่บุกก็อัดใช่ใช่เด็ด จับตะตีพรำอย่ามาลัดพ่อท่านเลยเดินจิตติกรมนั่งจิตติมาไตรบันติดเตี้ยลูกเนี่ยนั่งบันเคยไม่จ้าพระเลียนอะไรนี่เนี่ยไปนี่ก็ไม่ขาดพี่ยมบาทนั่งประกาศโดยต่อเติมใจกรอมโลกดิมสภานาปนาบรรทุกเกลือสับปรำปีตัวนั่งเกลือสับปรำปีกระห้อง ใจกรมลึกมองสิทธาปนาปันตุเกลือสับปรำบุญตัวหนึ่งเกลือสับปรำมวยหิวใจกรมลึกเรียบกระสอบเกลือสับปรำใบตัวหนึ่งเกลือสับปรำปีใจกรมลึกสังสระปนาปันตุเกลือสับปรำใบตัวหนึ่งเกลือสับปรำปีใจกรมลึกเตสระปนาปันตุเกลือสับปรำใบตัวหนึ่งเกลือสับปรำปี โดยชนะรัฐพอชนะจังโดยมันเอกชันบุญมวยไม่จับประเลียนคาราบาวในปีนี้บานตะเลบางกอลกรอมซาเวนบานเรื่องนี้สองสักบานสำหรับเลงสมาโดยลงบนเอาให้ชิมันตอกระส้มกระโรคบัดโลกเชิญสมบูรณ์บัด คือล้างหมอบดอทาบิกาดอเนชเนียจำนวนมวยเลียนเรียลบาดไงนี้กลนขมายคือชเนียประเลียนปีคาราบาลแต่งปีรูปตายมาดอบาดนี้บาดสวรรค์บาดสมบัญเจริญตัวบาดมวยเลียนเรียลโบกรวมจำนวนนั้นประตำไลกลวนเด็ดบานกระครัวซ้อมได้บาดสมสมเลยความตรอดอสุขสวรรค์มวยเตียนมา